우리 여기 온 김에 이제 미스라 이런 데다 풀어주자. 사실 쓰라 버리러 온 거야. 솔직히 쓰라도 이런 데 좀 이렇게 자유롭게 뛰어놀고 그러고 싶지. 그래야 하는데 너무 우리가 문명에다가 얘를 속박시켰어. 잡아놔서. 눈 모인 쥐새끼랑 입 주저앉은 고양이 새끼 여기다 풀어놓고 가야지. 너 나한테 그러는 거 아니야. 저랑 나랑 그냥 못생긴 톰앤젤인 거잖아 우리. 눈 몰린 거 할래. 나 눈 몰린 거 할게. 입 주저앉은 고양이보단 나은 것 같아.